హాయ్ అండి, అందరికీ నమస్కారం. ఈరోజు వీడియోలో మనము కొత్తిమీర, కరివేపాకు ఇవన్నీ నిల్వ ఉంచుకోవడం ఎలాగనేది చూద్దాము. సో ముందుగా నేనైతే ఈ బాక్స్ తీసుకున్నానండి. ఇది స్వీట్ బాక్స్ వస్తుంది కదా, మనకి వేస్ట్గా పడేయకుండా ఇలాంటి వాటికి మనం ఉపయోగించవచ్చు అన్నమాట. సో ఆ బాక్స్ని నేను డైలీ యూస్ చేసే బాక్సేనండి. శుభ్రంగా కడిగేసి ఆరబెట్టుకున్న తర్వాత మనము ఇలాగా పేపర్ వేసుకోవాలి. మనకి పిల్లల వేస్ట్ బుక్స్ ఉంటాయి కదా, అవి వేసుకొని కొత్తిమీర కాడల్ని కట్ చేసేసుకొని ఇలాగ బ్లాక్గా ఏమన్నా ఉన్నా కూడా తీసేసుకోవాలన్నమాట. సో ఇలాగ కాడల్ని కొద్దిగా గ్యాప్ సపరేట్గా కొద్దిగా పెట్టుకోవాలన్నమాట. ఇలాంటి వెడల్పు బాక్సులు అయితే మనకి ఎక్కువ రోజులు నిల్వ వస్తుంది. కొత్తిమీర మనకి కరెక్ట్గా ఒక 10 days వరకు వస్తుందండి, డౌట్ లేకుండా మీరు ఇలా చేస్తే. సో ఇప్పుడు ఇంకొక పేపర్ వేసేసి దాని మీద కూడా ఇలాగే మిగిలిన కొత్తిమీర కూడా పెట్టేసుకోవాలి. ఇలాంటి కాడలన్నీ తీసేయాలన్నమాట. సో ఇలా పెట్టుకొని మొత్తము ఎంత కొత్తిమీర అయితే ఉందో అంతా ఇలా వేసేసుకొని మళ్ళీ ఒక దాని మీద ఒకటి వేసుకోవాలన్నమాట పేపర్స్. చూడండి, ఇక్కడ 2 layers లాగా వేసుకున్నాను నేను. ఇక్కడ నేను ఒక 2 కట్టలు కొత్తిమీరని పెట్టుకున్నాను అనమాట. సో అంతేనండి, చాలా సింపుల్. 10 days వరకు నిల్వ ఉంటుంది. ఇలా గనక చేస్తే మనకి చాలా ఫ్రెష్గా ఉంటుంది, గ్రీన్గానే ఉంటుందండి, ఏం పాడవదు. సో ఇలా బాక్స్ పెట్టేసుకొని మనం ఫ్రిడ్జ్లో పెట్టేసుకోవాలండి. ఇప్పుడు మనము కరివేపాకు ఏ విధంగా స్టోర్ చేసుకోవాలి, ఇది కూడా మనకి 10 days కన్నా ఎక్కువే ఉంటుందండి. సేమ్ ఇదే ప్రాసెస్ అండి. ఆల్రెడీ నేను తీసిన గిన్నెలోనే బౌల్లో వేసేసుకుంటున్నాను అనమాట. సో ఇలాగే పేపర్ పెట్టుకోవాలి నీట్గా. సైడ్స్ అంతా పేపర్ అనేది మాయిశ్చర్ అంతా పీల్చుకుంటుంది అనమాట, వాటర్. దానికోసం చుట్టూరా పేపర్ వేసేసుకున్నాను. ఇప్పుడు ఇవి కాడల నుండి తీసేసి వేసుకోవాలన్నమాట ఈ విధంగా. సో మొత్తం ఇలా వేసుకున్న తర్వాత ఇది కూడా లేయర్స్లా వేసుకుంటే ఒక పార్ట్ వరకు కొంత పీల్చుతుంది మాయిశ్చర్, ఇంకొక పార్ట్ వరకు కొంత. అలాగా ఇలా లేయర్స్ వేసుకున్నట్లయితే ఇంకా ఎక్కువ రోజులు ఉంటుందండి. ఒకే లేయర్లా కూడా వేసుకోవచ్చు. ఇలా వేసుకుంటే పైనవి పాడవు, కిందవి వేరేగా ఉంటాయి. సో దానికి ఇలాగా ఇవన్నీ మనం వేస్ట్ పేపర్స్తో కూడా చేయొచ్చండి. నేను ఒక బుక్, పాపది వేస్ట్ బుక్ ఉంటే ఇలా చేస్తున్నాను. ఇంతే, ఇలా బాక్స్ పెట్టేసి ఇది కూడా స్టోర్ చేసుకోవాలి. ఇక పచ్చిమిర్చికి వస్తే మనకి పచ్చిమిర్చి మొత్తం తొడుములన్నీ తీసేసుకున్నానండి. ఇక్కడ పైన తొడుములన్నీ తీసేసుకొని శుభ్రంగా తడి లేకుండా చూసుకోవాలి. ఏది చేద్దామన్నా తడి ఉండకూడదండి. సో ఇలాగే ఒక బాక్స్లో వేసేసుకొని దీనికి మనం లేయర్స్ లాగా పెట్టకపోయినా పర్వాలేదు. సో ఇలా ఒక పేపర్ వేసేసుకొని తొడుములు తీసి అన్నీ ఒకదాని మీద ఒకటి వేసేసుకొని పెట్టుకుంటే చాలండి. ఒక లేయర్ లాగా కూడా వేసుకోవచ్చు, అది మీ ఇష్టం. ఇది మాత్రం మనకి ఒక 20 days వరకు కూడా అస్సలు పాడవండి, ఫ్రెష్గా ఉంటాయి. మనము ఎప్పుడైనా పేపర్స్ మార్చుకోవాలన్నమాట. సో ఇప్పుడు మీకు నేను ఇంతకుముందు ఒక 10 days బ్యాక్ నేను ఇలా చేశానండి. ములక్కాడలు చూసారా ఎంత ఫ్రెష్గా ఉన్నాయో. చూడండి, వాటర్ కూడా మీకు కనిపిస్తుంది. ఇవి నేను స్టోర్ చేసి ఒక 10 days అయింది. చూడండి, పేపర్ చిరిగింది అంటే దానికి మాయిశ్చర్ అంతా అలాగా పీలుస్తుంది అనమాట. మనం ఫ్రీజర్లో పెట్టకూడదండి, నార్మల్ టెంపరేచర్, నార్మల్ ఫ్రీజ్లోనే పెట్టుకోవాలన్నమాట. సో 10 days అయినా అస్సలు పాడవలేదు. మనం సాంబార్లో వాటికి వేసుకోవడానికి కూడా స్టోర్ చేసుకోవచ్చు. ఇలా పైన పేపర్ కూడా ఇలాగా పీల్చుకుంది చూడండి వాటర్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేయండి.